안녕, 난 코잠잠2. 아침에 피곤하고 무기력한 사람들 집중. 빠르게 설명 들어간다. 나는 몸체를 원형으로 유지시켜서 비강 확장 및 원활한 호흡을 돕고 유형의 얇은 실리콘막이 자연스럽게 비강 형상에 맞도록 조절하지. 압박감? 그런 거 없다고. 거침턱이 있어서 미끄러질 일도 없고 U자 형태로 연결되어 있어서 코 속에 삽입해도 탄성력이 형태를 유지하지. 당연히 코골이 끝! 원활한 호흡을 지켜준다고. 그러니까 편하게 코골이를 멈출 수 있다고. 와, 이거 찐이네. 코골이 걱정엔 코잠잠2.